พี่น้อง คือสูงกระดอกกระเดี้ยแท้ จนขาสั่นพี่น้องเอ้ย จนเคิ่งกลางภูได้หลังมันนี่ จนขาสั่น ขึ้นไปจนขาสั่นดอยๆๆๆ ต้องการเซฟตี้ด่วนพี่น้องเอ้ย ต้องการได้เซฟตี้ด่วนพี่น้อง มาส่งด่วนๆ ภายใน 2 มื้อ เซฟตี้ด่วนก็เฮ็ดแนวใดเนาะ เอาอยู่หั่นแล้ว หับเลย เออ หับสิยั่วเลย หับเลย แต่งนี่หมดเลย เอาแต่แต่งหมดที่ มันก็แต่ง แต่งหลอด เออ แต่ง แต้มซะ อ๋อ พี่ละ พี่ลึกพี่โลพี่น้องเอ้ย โอ้ ทางผู้ก็ยิงไปแล้วผู้ ฮะ เจ้านั่นได เจ้านั่น 68 ชั้นก็ขึ้นแหละ เขาเฮ็ดแล้วเลยติจังได้ขึ้นน่ะ เขาเฮ็ดแล้วเลยติ เอ๊ะ ก็ก่อสร้างนี่แหละ บ่ เอาก่อสร้างก็บ่ได้เชื่อมแน่นี่ติ บ่ได้เชื่อม แต่คือไปง่อยนั่นน่ะ หัวมัน แต่ว่ากำแพงมันอันนั้นมัน ก่อน่ะบ่ ก่อบ่ เดินท่อ ปาดโต สูง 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 สูงชันในบาดนี่นะ เฮ็ดแนวใดจัง เฮ็ดแนวใดจังสิได้เซฟตี้บาดนี่ เอฟซีก็บ่ซื้อมาฝากเด้อบ่เนาะ อยู่บ้านนั้นสีแก้วนี่ สบายดีพ่อแม่พี่น้อง ชาวเฟซ เอฟซี ต้องการสายเซฟตี้ด่วนๆ เฉพาะดังมันนี่ก็ 4 เมตร 30 แต่เสานี่ขึ้นไปนี่ 3 เมตรบ่พ่อเฒ่า แต่พื้นนี่ขึ้นไปหานี่ 4 เมตร 8 เมตร ฮะ พื้นขึ้นมา บ่ นี่เดี๋ยวพื้นแป้นนี่ ขึ้นไปหาหัวเสานี่ 3 เมตร 4 เมตร 4 เมตร แต่พื้นแป้นลงไปหาดินก็ 4 เมตร แต่พุ้นขึ้นไปอีกก็ แต่ 5 เมตร แต่หัวเสานี่ขึ้นไปนี่ 5 เมตรปลาย แต่อกไก่ลงมาหาแป้นนี่ 9 เมตร 9 เมตรปลาย เกือบ 10 เมตร ปาดโธ่ บ่คิดว่าสิสูงปานนี้ ก็บ่คิดว่าสิสูงปานนี้ได๋ ว่าสิประมาณง่อยหั่นได๋ ประมาณคันนั้นตัวลุงง่อยอยู่ฮะ คิดว่า บาดนี้ปาดสิโธ่ ว่าพื้นหายเนาะ เฮาบ่เคยตกนั่งร้านนี่ เฮาขึ้นไปนะสั่นดอยๆๆๆอยู่ หึ เว้าอันกระดูกกระเดี่ยวกับอันลุงเตี้ย อันได้เฮ็ดงานกับลุงเตี้ยนะพ่อเฒ่าเนาะ เฮ็ดนั่งร้านน่ะตกข้อยน่ะ ตอกบ่ดี ฮะ ตอกบ่ดี ตอกนั่งร้านแล้วมันอันนั้นบาดนี่ หัวเสาน่ะมันแตก ตะปูเลยหลุมบาดนี่ ไปนั่งซ้อนกันเด้ ไปนั่งซ้อนกันกับเพิ่นน่ะ ข้อยพัดนั่งย่องๆเชื่อมเนาะ นั่งย่องๆเชื่อม เพิ่นพัดมา เพิ่นก็นั่งยึกลง มันหลุมลงเลยบาดนี่ หลุดปุดลงเลย คว้าหยังนำก็บ่ทันข้อยน่ะ แล้วก็ตะปูเฮาตอกในวันละบ้าง ตอกเดียว เฮาก็ใส่หม้อ หลุมลงเลย หม้อกระป๋องหนึ่งมาใส่ ธรรมดา คันแม่นนะ คันแม่นนะตอกแล้วบ่ไปตัดหัวมันน่ะ บ่เป็นหยัง อันนี้ตอกแล้ว แล้วไปตัดหัวมันแล้วมันแตก หัวมันน่ะ แตก ค่ำ ฮะ ไม้ค้ำ เออ ไม้ค้ำ ค้ำคือแนวค้ำอยู่ดิน เฮ็ดนั่งร้านน่ะ ค้ำดินพุ้น เออ โอ้ สูงได้ 24 เมตรปลาย กำลังเชื่อม ไปแล้วเกินพุ้น เอาเลยแล้ว ไปนั่งอยู่บนนี่ไปหลบปลาเสพุ้น เออ ไปผู้เดียวได้ ไปผู้เดียวเลย หามีได้เงิน โอ้ย ค่ายนต์ก็สิแพงอีหยัง บ่แพงก็ได้ ออมไว้อันซื้อนมให้ลูก รถไผเด้ ฮะ รถไผเด้ ตู้กับตู้หน่วยเดียวบาดนี้ ถ่ากันพี่น้อง 300 ปลาย ไป ฮะ ฮะ ยัง 11 โมง ใกล้สิค่ำ 11 โมง 11 โมง 20 11 โมง 20 เออ ยังบ่อยากบ่ ยังบ่อยากกะเฮ็ดต่อเนาะพ่อเฒ่าเนาะ ยังบ่อยากกะเฮ็ดต่อเนาะ เฮ็ดต่อบ่ได้แล้ว ก็ไปพักเป็นเวลาเฮ็ดงาน พักบ่ได้ไหน บ่ พักเป็นเวลาพักได้ พักเวลาเฮ็ดงานเขามาเฮ็ดอยู่กับเราอีก เออ เฮ็ดงานเจ้าก็พักบ่ได้ โธ่ จิ้มคิม ลงมาเบิ่งอยู่ขี้ดินที่จิ้มคิมเลย โธ่ โธ่ สิไปหาเซฟตี้ไสมาใส่บาดนี้ คือสูงคือเป็นแต่ ลงมานั่ง ลงมานั่งแหงนขึ้นอยู่เทิง แหงนขึ้นเบิ่งอยู่เทิง จิ้มคิม บาดโธ่ แต่พื้นนี่ขึ้นไปหานี่ก็ 4 เมตร 3 เมตรปลาย 4 เมตร ขึ้นไปหาพุ้นก็ 4 เมตรปลาย ดัง เฉพาะดังขึ้นไปหาอกไก่นี่ก็ 4 เมตร 30 อันนี้ตัวที่สองนี่ก็ 80 เซน 80 4 เมตร 5 เมตร 10 5 เมตร 10 ปอด 10 กว่าเมตรพี่น้อง ความสูง จิ้มคิม โอ้ย อยากได้เซฟตี้เด้ เฮ็ดแนวใดจั่งสิได้บาดนี้ เซฟตี้ก็อยู่ร้านขายอันเครื่องก่อสร้างใหญ่ๆ อยู่ ได้เฮาจั่งสิได้บาดนี้ ได้จั่งสิได้เซฟตี้บาดนี้พี่น้อง ต้องพักผ่อนก่อนพี่น้อง แต่ว่าตอนนี้ก็หากินข้าวกินน้ำก่อน ครึ้มตลอดบ่ ใส่แว่นดำแล้วครึ้มตลอด นี่แถวนี้สิเป็นกุฏิแม่ขาวเบิดแถวนี้พี่น้องเอ้ย เฮาสิย่างไปเฮือนครัวเนาะ สิมีหยังกินพี่น้องมื้อนี้ เฮาสิย่างไปเฮือนครัวบัดนี้พี่น้อง สิมีหยังกินแหน่ อีก 2-3 มื้อนี่ก็มีงานเด้อพี่น้อง วัดหม่องเฮาอยู่นี่ งานบุญ ย่างไปเฮือนครัวพี่น้อง สิให้เพิ่นกินนะ คนงานเฮาก็หลายอยู่เด้อพี่น้อง มื้อนี้เขาก็มาอนามัยอยู่ อนามัยวัดวาพี่น้องเอ้ย ว่าสิมีงานบุญกองข้าวใหญ่เด้อพี่น้อง ว้าว มะม่วงน้อยนี่พี่น้อง อยากกินส้มเด้ แจ่วหวาน หัวผักบัว นี่สิเป็นครัวเพิ่นเนาะ ครัวอยู่วัดพี่น้องเอ้ย อยากหยังก็คันเพิ่นมีแนวให้เฮ็ดกินก็เฮ็ดกินเองพี่น้อง ซอสน้ำมาเต็มปาก